ދެން އަޅުގަނޑުމެން ހަމަ މި ވަރަށް މުހިއްމު ވާހަކައެއް ދައްކާލަން އޮތީ. މި ދެން ތައުލީމީ ކަންކަމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ ބަޔަކު އެކަމަކަށް އިސްކަން ދޭ ކަންކަން، މި ހާއްސަ ގޮތެއްގަ މަތީ ތައުލީމް ހާސިލް ކުރުމުގެ ކަންކަމަކީ މިއަދު ހަމަ ވަރަށް ގިނަ ބަޔަކު މި އެކަމުގެ ތެރޭގަ އެބަ އުޅޭ. އެހެން. ދެން ތައުލީމާ ނުލާ އަޅުމެންނަށް މުޖުތަމަޢުގަ އުޅުމަކީ ފަސޭހަ ކަމަކަށް ނުވެވާނެ. އެހެންތޯ؟ އަދި ވަޒީފާގެ މާހައުލުގަ ވެސް އަޅުމެންނަށް ކޮންމެހެން ވެސް ބޭނުންވާ ކަމެއް ތައުލީމަކީ. އެހެންތޯ؟ އެހެންމަ ތައުލީމު އެކި އެކި ފުރުސަތުތައް ހުރީ ކިހިނެއްތޯ އަޅުމެންގެ ބެލުންތެރިން އިނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން. ދެން މިހާރު ހަމަ މި ޔުނިވަރސިޓީ ކޮލެޖްތަކުން ސެޕްޓެމްބަރު މަހުގެ އިންޓޭކާ މި ހުރިހާ ކަންކަމަށް މި ކޯސްތައް ހުޅުވާލާފަ މިވަނީ. އޭގެ ތެރެއިން ހަމަ މި ވިލާ ކޮލެޖް މި ސެޕްޓެމްބަރު އިންޓޭކަށް ހުޅުވާލާފަ ސައިކޮލޮޖީ އަދި ކައުންސެލިން ޕްރޮގްރާމްތަކާ ގުޅޭގޮތުން ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ. މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވުމަށް އަޅުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ސްކޫލް އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސެލިން ގެ ލެކްޗަރަރ އަޙްމަދު ތައިނަމް. މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތަ ހާލު؟ ހަމަ ރަނގަޅު އިނގޭތޯ. ރަނގަޅު އެހެން. ދެން މި ވަރަށް މުހިއްމު މި އަނެއްކާވެސް ފުރުސަތެއްގެ ވާހަކަ އެހެންތޯ؟ ކޮބާތޯ މި ފުރުސަތެއް؟ އަނެއް މިހާރު އަޅުން ހުޅުވާލާފަވާނެ ސެޕްޓެމްބަރ އިންޓޭކް އިނގޭތޯ. ސައިކޮލޮޖީ ދާއިރާގެ ފަރާތުން މި އިންނަނީ ބެޗެލަރ އޮފް ސައިކޮލޮޖީއާ މާސްޓަރ އިން ސައިންސް އިން ކައުންސެލިންއާ ދެން މާސްޓަރ އިން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ ހުޅުވާލާފަ. ދެން އަނެއްހެން ބަލާއިރު މި ބައިނަލް އަގުވާމީ ފެންވަރަށް ހަދާފަ ހުރި ޕްރޮގްރާމްތައް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންގެ އަނެއް މި ލެކްޗަރުން ވެސް އަނެއް މި އެންމެ ފަހުގެ މި ޓެކްނޮލޮޖީއާ އެކީ ހަމަ ކިޔަވާދެމުން މިދަނީ މިހާރު. ދެން އަނެއް އިތުރަށް ބަލާނަމަ އަނެއް އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަން ކުދިން ވެސް ދޯ މި ހަމަ މި ކުރިޔަށް ގެންދަނީ އެންމެން އެކީގަ. މި ކިހިނެއްތޯ މި ކޯސް އަސްލު ތިބޭފުޅުން މި ރާވާލާފަ އޮންނަނީ؟ ކޯސްތައް ހާއްސަކޮށް މި ޑިގްރީ ޕްރޮގްރާމް ވިޔަސް ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންގެ ޑިގްރީ ޕްރޮގްރާމަށް ބަލާނަމަ އަސްލު އަޅުގަނޑުމެން މި އޭތި ޓްރީޓް މި ކުރަނީ ޕާސްޕޯޓެއް ގޮތުގަ. އެއީ ބެޗެލަރ އޮފް ސައިކޮލޮޖީ އަނެއް މި ޕްރޮގްރާމް ހަދާލާފައި އިން ގޮތުން ވީމަ މި ބައިނަލް އަގްވާމީ ގޮތުން ރެކޮގްނައިޒް ވެފަ އިންނަ އަނެއް ކޮލިފިކޭޝަން. ދެން މި އަނެއްހެން މާސްޓަރސް އިން ސައިކޮލޮޖީ، ކްލިނިކަލް ސައިކޮލޮޖީ، އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ ވަންނަންޏާ އެބަ ބޭނުންވޭ މި ބެޗެލަރ އޮފް ސައިކޮލޮޖީ އިނގޭތޯ. އާދެ، ހަމަ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް އެހެންނުތޯ؟ މި ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ އެހެންނުތޯ؟ ދެން މި ސައިކޮލޮޖީގެ ވާހަކަ ދެކެވޭއިރު ހަމަ ކިހިނެއްތޯ މި ދާއިރާގެ ކޯސްތަކަށް ކުދިންގެ ތަރުހީބު ކިހިނެއްތޯ މި ލިބެނީ؟ އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް ތަރުހީބު ލިބޭ އިނގޭތޯ. ދެން އަނެއްހެން ވާގޮތަކީ މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އެއްޗެއް މި ޓްރާންސްފަރ އޮފް ލާނިން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ އެ ޕްރޮގްރާމް މާސްޓަރ އިން ސައިންސް އިން ކައުންސެލިން ދެއްތޯ. އަނެއް އިންޓަރންޝިޕް ކިޔާ މޮޑިއުލްއެއް އިންނާނެ. މި މޮޑިއުލް ހަދާލާފަ ކުދިން ހަމަ ސުޕަވިޝަން، ސައިކޮލޮޖިސްޓެއްގެ ސުޕަވިޝަންގެ ދަށުން މި ދަނީ އަނެއް މި ކުރިއަށް އެ ފީލްޑްގެ. އޭރު އެ ސަނަދު ނިމޭއިރު އެ ކުއްޖާ ހުންނާނެ ހަމަ ގައުމީ ފެންވަރަށް ރެޑީއަށް. ދެން މި ތަފާތު ދާއިރާއެއްކަން އެހެންތޯ؟ މި ދާއިރާގެ ހުރި ފުރުސަތުތަކަށް ވަރަށް މުހިއްމު ކަންނޭނގެ އިނގޭ އެހެންތޯ؟ ކިހިނެއްތޯ މި ފުރުސަތުތަކަށް ބަލާލާއިރު؟ މިހާރު ފުރުސަތުތައް އަސްލު އަނެއް އާންމުގޮތެއްގަ ސައިކޮލޮޖީ ވިދާޅުވީމަ ބޭފުޅުން ހީކުރާނެ ހަމައެކަނި މި ކްލިނިކަލް ފީލްޑް. އެގޮތަށް ސިފަ ކުރެވޭ. އާދެ، އެކަމަކު އަސްލު މި ސިކުނޑީގެ ޑިސިޕްލިން ވީމަ އަނެއް މި ވަރަށް ގިނަ ދާއިރާތަކަށް ދެވޭނެ އިނގޭތޯ. ދެން މި ކްލިނިކަލް ފީލްޑް މި އެއް ފީލްޑް، ދެން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ މި އަނެއް ފީލްޑް، ދެން ހަމަ ދަމުން އަނެއް މި ޕޮލިސީ މޭކިންގަޔާ ހެލްތް ރިލޭޓެޑް ކޮންސާންސްގަ ހަމަ ވަރަށް ގިނަ ދާއިރާތަކަށް ދެވޭނެ އިނގޭތޯ ސައިކޮލޮޖީ ޑިގްރީއަކާއެކީ. މި ވަރަށް ގިނަ ދާއިރާތަކުގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ ހަމަ މި ހިތަށް އަރަނީ، މި ހާއްސަ ގޮތެއްގަ ދެން މި ވަޒީފާގެ މާހައުލު ގުޅޭ މިސާލަކަށް މި އެ އޮފީސްތައް މެނޭޖް ކުރުމުގަ ނޫނަމަ އެ މީހަކު މަސައްކަތް ކުރާ ޑިޕާޓްމަންޓްތައް މެނޭޖް ކުރުމުގަ ދެން މިއާ ވެސް ގުޅުންތަކެއް އެބަ ހުރި އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ. ކިހިނެއްތޯ އެ؟ އާދެ، މިހާރު އޮފީސް މާހައުލުގަ ވާ ނަމަ މި މާސްޓަރ އޮފް އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީގެ އަސްލު ވަރަށް މުހިއްމު އަނެއް މި ބައެއް ދެއްތޯ އެ ހިއުމަން ރިސޯސަސް. އާދެ، އެ ހިއުމަން ރިސޯސްތައް އަނެއް މި ސްޓްރެސްއާ މި އަނެއްހެން ބާންއައުޓާ މި ހުރިހާ އަނެއް މި ފެސެޓްސްތަކަކަށް ޑީލް ކުރުމަށް އެބަޖެހޭ އެންމެނަށް ވެސް އިނގޭ. ދެން އެއީ އެ މާހައުލަށް އަޅުގަނޑުމެން މީހުން ރެޑީ ކުރަން ވެގެން އަސްލު މި މާސްޓަރ އޮފް ސައިކޮލޮޖީ މި އިންނަ. އެހެން ކޮންމެ މީހަކަށް ވެސް ހަމަ މުހިއްމު އެހެންތޯ މި ކޮންމެސް ވަރަކަށް މި ދާއިރާގެ އުނގެނިފަ ހުރުން. އެހެންތޯ؟ ދެން އެންމެ މުހިއްމު މި ސުވާލަކަށް ވާނީ ކިހާ ފެންވަރެއްގެ އެހެންތޯ ބޭފުޅުންނަށްތޯ ކިޔަވައިދެނީ ނޫނީ މި ކިހާ ފެންވަރަކަށްތޯ؟ ދެން ކޮންމެ ގޮތެއްވެސް މި ކިޔަވާ ދޭއިރުގަ ހަމަ ތިބޭފުޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާނެ ކަންނޭނގެ. އެންމެ މަތީ ފެންވަރުގެ ބޭފުޅުން މެދުވެރިކޮށް އެހެންތޯ މި ކޯސްތަކުގަ އުނގަންނާ ދޭން ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އަސްލު މިހާރު އަޅުގަނޑުމެންގެ ކޯސް ހަދާލާފައިވާ ގޮތުން އަނެއް މި ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް އަނެއް ފައްތަންވެގެން ވީ ބްރިންގް ހަމަ ލެކްޗަރަރސް އަނެއް މި އެ އިންޓަނޭޝަނަލް ފެންވަރުގެ ހަމަ ޕެޑަގޮގީ ރަނގަޅަށް އެނގިލައްވާ ބޭފުޅުން އަންނާނެ. ހަމަ އެކްސްޕީރިއަންސާ އެކީ. ދެން ތިބޭފުޅުން އެއްވެސް ވަރަކަށް މި މޮނިޓަ ކުރެވިފަ ވޭތޯ މި ދާއިރާއިން ކިޔަވާ ނިމިގެން މިސާލަކަށް ވަޒީފާއަށް ނިކުންނަ އިރުގަ ހުރި ފުރުސަތުތައް؟ ދެން ހަމައެކަނި މާލެ ނޫން އެހެންތޯ މުޅި ރާއްޖެއަށް ބަލާއިރުގަ ވެސް މުހިއްމު ދާއިރާއަކަށް ވެގެން ދާނެ ކަންނޭނގެ. މިސާލަކަށް ފަތުރުވެރިކަމުގެ ދާއިރާ ވެސް ކިހިނެއްތޯ އެވަރަށް އެއްވެސް ވަރަކަށް މޮނިޓަ ކުރެވިފަ ވޭތޯ؟ އާދެ، މިހާރު އަނެއް ރާއްޖެ މި ބަލާލާ ނަމަ އަސްލު މި މެންޓަލް ހެލްތަކީ ފުދޭވަރަކަށް ގްރޯއިން ކޮންސާން ދެއްތޯ؟ ދެން އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ބަލާލާ ނަމަ މި އެކެ މެންޓަލް ހެލްތް ރިލޭޓެޑް ވަރަށް ގިނަ އަނެއް މި ނީޑްސްތައް އުފެދިފަ އެބަހުރި. އެ ނީޑްސްއަށް އަޅުގަނޑުމެން އަސްލު ކޭޓަ ކުރަންވެގެން އަޅުގަނޑުމެން ކުދިން މި ރެޑީ ކޮށްލަނީ. ދެން ހަމަ މި ވަރަށް ގިނަ މި ކުދިން އެބަ މި ކޯސްތަކުގަ ހަރަކާތްތެރިވޭ. ހަރަކާތްތެރިވުމަށްފަހު މި އަމަލީ މައިދާނަށް ނިކުންނަ ކުދިންގެ އަދަދު އެއްވެސް ވަރަކަށް ތިބޭފުޅުންނަށް އެބައޮތްތޯ މި މޮނިޓަ ކުރެވިފަ ނޫނަމަ؟ އާދެ، އަޅުގަނޑުމެން އަނެއް މޮނިޓަ ކުރަމުން ދަނީ. އިނގޭތޯ މި އަޅުގަނޑުމެންނާ އެކީ ކިޔަވާ ނިންމާ ގްރެޖުއޭޓް ވެގެން ގިނަ ކުދިން ހަމަ ކްލިނިކަލް ފީލްޑަށް ދާނެ. އަދި އަޅުގަނޑުމެން ވެރީ ރީސެންޓްލީ ފަށައިގެން މާސްޓަރ އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ ނިންމާފަ ހަމަ ކުދިން އެބަ ދޭ އެކެ އޯގަނައިޒޭޝަނަލް ފީލްޑަށް from a mental health related perspective as well. ދެން ސައިކޮލޮޖީ އެސޯސިއޭޝަން އެހެންތޯ މި ދަރިވަރުންގެ ޖަމިއްޔާ ދެން މެދުވެރިކޮށް ލީޑަޝިޕް ހުނަރާ ނެޓްވޯކިން ފުރުސަތުތައް ފަހިކޮށް ދިނުމަށް ކުރެވޭ މަސައްކަތްތައް ކަންނޭ ވަރަށް މުހިއްމު ކަމެއް ކިހިނެއްތޯ އެކަން؟ އަނެއް އަޅުގަނޑުމެން ދެން ގަބޫލު ކުރާ ގޮތުގަ އަނެއް މި ކޮލެޖެއް ވަންނައިރު ކުދިންނަށް ލިބެން ޖެހޭނެ އެކި އެކި ފުރުސަތުތައް. ދެން އޭގެ ތެރޭގަ މި ޖަމިއްޔާ ސްޓޫޑެންޓުން ހިންގާ މި ސައިކޮލޮޖީ އެސޯސިއޭޝަން އޮފް ވިލާ ކޮލެޖް އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑުމެން ސްޓޫޑެންޓަށް ބާރު އަޅަނީ ހަމަ ލީޑަޝިޕް ރޯލްތައް ނަގާ އެކި އިނީޝިއޭޓިވްސް ނޫނީ އެކި އަނެއް މި އެކްޓިވިޓީތައް އަނެއް މި ޕްލޭން ކުރުމުގަ. ދެން ހަމަ އެ މެންޓަލް ހެލްތް އެވެއާނެސްގެ ދަށުން އަޅުގަނޑުމެން ހަމަ އެ ކުދިންނަށް ބާރު އަޅަނީ. ދެން މިހާރު މި ދާއިރާއިން ކިޔަވާ ވިދާޅުވެފަ ތި ހުންނެވި އެހެންނުތޯ؟ އަމިއްލަ ތަޖުރިބާ ބަލާއިރުގަ ކިހިނެއްތޯ މި އުޅޭ އުޅުމުގަޔާ ނޫނީ މީހުންނާ މުއާމަލާތް ކުރުމުގަޔާ ނޫނީ މީހުން ގަބޫލު ކުރާ ގޮތާ ކިހާ ފަސޭހަތަކެއް ހުރޭތޯ؟ އަނެއް އަޅުގަނޑުމެން އަނެއްހެން މިހާރު ކުރިއަށް ބަލާފަ، އަޅުގަނޑު ކިޔަވައިގެން އައިރު ބަލާފަ، މިހާރު އަސްލު މި މެންޓަލް ހެލްތް އެސް އަ ޓޮޕިކް ވާހަކަ ދެކެމުން ދެން ކުދިން ވެސް އަނެއް މި އަޅުގަނޑުމެންނަށް މި ލިބޭ ފުދޭވަރަކަށް ލިބޭތީ އިންޓްރެސްޓް ހުންނަކަން ފެންނަ. ދެން ކުދިން ބޭނުންވަނީ ހަމަ މި ސޮސައިޓީއަށް ގިވް، އަނެއް މި to give back to society އަސްލު. ދެން މި ކްލިނިކަލް ދާއިރާ އެހެންތޯ ހުދާ ފާހަގަކުރީ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ކަންނޭ ބޭރު މީހުން އެހެންތޯ ވަރަށް ބޮޑަށް މި ދާއިރާގަ ހަރަކާތްތެރިވޭ. މި ދިވެހި ކުދިންގެ ޝައުގުވެރިކަން ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރަނީ؟ ނޫނީ ދިވެހިންނަށް ކިހާ އޮޕޮޗުނިޓީ އެބަ އޮތްތޯ ރާއްޖޭގެ މި ދާއިރާ؟ އަނެއް މިވަގުތު މިސާލަކަށް އަޅުގަނޑުމެންގެ ކްލިނިކް، އަނެއް މި ކްލިނިކަލް ޕްރޮގްރާމާ ކައުންސިލިން ޕްރޮގްރާމަށް މިހާރު ގްރެޖުއޭޓް ވެގެން ގޮސް ވަރަށް ގިނަ ކުދިން އިނގޭތޯ. އެ ކުދިން ހަމަ އަނެއް މި އިންޓާން ކުރަމުންނާ މަސައްކަތް ކުރަމުން ދަނީ ހަމަ ކްލިނިކަލް ފީލްޑްގަ މިވަގުތު. އެއީ މިހާރު it is being recognized ވަރަށް ބޮޑަށް މި މެންޓަލް ހެލްތް ރިލޭޓެޑް ކޮންސާންސްތައް ރާއްޖޭގެ. ވަޒީފާގެ ފުރުސަތު ވެސް އެބަ އޮތޭ. ލައްބަ، ލައްބަ. މި ހަމަ ދާއިރާތަކުގަ އެ ފުރުސަތު އެބަ އޮތޭ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަންނޭނގެ އެހެންތޯ މި ދާއިރާއިން ހަމަ ކިޔެވުމުގެ ފުރުސަތުތައް އެ ފާހަގަކުރޭ. ދެން މި ފުރުސަތު ހުޅުވާލަފަ ކިހާ މުއްދަތަކަށް ނޫނީ ކިހިނެއްތޯ އަމަލު ކުރަން ޖެހޭނީ ބައިވެރިވާން ބޭނުންވާ ކުދިން؟ ސެޕްޓެމްބަރ އިންޓޭކް ހުޅުވާލާފަ އިނީމަ އަސްލު އަނެއް މި ދެ ހަފްތާ މި އޮތް ދުވަސް ތެރޭގަ ވީހާވެސް އަވަހަށް އެޕްލައި ކުރީމަ މި އަނެއް ސެކިއޯ ވާނެ އިނގޭތޯ. ދެން މި މިހާރު ކަންތައްތައް މި ހުންނަ ގޮތުން ކޮންމެ ކުއްޖަކަށް މާލެ އައިސް ކިޔެވުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެހެންނޫންތޯ؟ ވަރަށް ގިނަ ބޭފުޅުން ރަށްރަށުގަ ތިބެގެން ވެސް ކިޔަވަން ބޭނުންވޭ. އެހެންނޫންތޯ؟ އަދި ހަމައެއާއެކީގަ ވަޒީފާ އަދާކުރާ އެހެން ދިމަދިމާލުގެ ރިސޯޓްތަކުގަ އުޅޭ ކުދިން ވެސް ކިޔަވަން އެބަ ބޭނުންވޭ. އެހެންވީމަ ކޮބާތޯ އެ ކުދިންނަށް އޮންނާނެ ފުރުސަތަކީ މި ކޯހުން؟ ވިލާ ކޮލެޖްގަ އަޅުގަނޑުމެން އަސްލު މި ބޭނުން ކުރަނީ އެންމެ ފަހުގެ ފެސިލިޓީސް with regards to blended learning ދެއްތޯ އަޅުގަނޑުމެން މި ކިޔަނީ. އަނެއް އޮންލައިން ލާނިން. ދެން އަޅުގަނޑުމެންގެ މާސްޓަރސް އިން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީއަކީ ހަމަ އަނެއް މި އެ ހުރިހާ ކުދިންނަށް މި ސަޕޯޓް ކުރާ. އިނގޭތޯ އެ އޮންލައިންކޮށް ކިޔަވާލެވޭނެ ހަމަ އަނެއް މި ރިސޯޓެއްގަ އުޅުއްވަންޏާސް ނޫނީ ރަށެއްގަ އުޅުއްވަންޏާސް ހަމަ އޮންލައިންކޮށް އެޕްލައި ކޮށްލެވޭނެ، އޮންލައިންކޮށް ކިޔަވާލަ. އެއްވެސް ވަރަކަށް އަންނަން ޖެހޭނެތޯ ކިހިނެއްތޯ އެކޮށް އޮންނަން؟ ނޫނޭ، މާސްޓަރސް އިން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީއަކަށް އަންނާކަށް ހަމަ ނޫން. އެމަ ވަރަށް ފަސޭހަކޮށް މިއޮތީ ކިޔަވާލެވޭ ލޯތޯ. ދެން މި ކޯސްތަކުގެ ވާހަކަ ދެން މި ކޮން، މިހާރު ދެ ހަފްތާއެއް ހަމަ ކުރިއަށް އޮތް ގާތްގަނޑަކަށް ކިހާ ކުދިންނަކަށް ތިބޭފުޅުންނަށް ފުރުސަތު ދެވޭނެތޯ މި ފަހަރު މި ފަށާ ކޯސްތަކުގަ؟ 30 ވަރަކަށް އަނެއް މި ދެން އަޅުގަނޑުމެންނަށް ކޭޓަ ކުރެވޭނެ ވަރަށް ލާޖް ނަމްބަރެއް އިނގޭތޯ. ދެން ހަމަ އަނެއް މި ދެން އޮންލައިންކޮށް ހުޅުވާލާފައި ނަމަވެސް އަނެއް މި އަޅުގަނޑުމެންގެ ލެކްޗަރ ޕޫލް ހުރީމަ we will be able to have. އާގެ އެންމެ މުހިއްމު ކަމަކީ ބާކީއެއް ނުވާނެ. އެހެންތޯ؟ އެޕްލައި ކުރާ ކުދިން ބާކީވާނެ ނިޒާމެއް ނީންނާނެ. އެ ހުރިހާ ކުދިން ފުރުސަތު ދެވޭނެ ކަމުގެ ޔަގީންކަން ދެވިދާނެ. އެހެންތޯ؟ އެއީތާ އެންމެ މުހިއްމު ކަމަކީ ކިޔަވަން މި ބޭނުންވާ ކުދިން ކުރިއަށް ދާއިރުގަ އެހެންތޯ؟ އެ ފުރުސަތު. ދެން ވަރަށް ބޮޑަށް ހަމަ ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ހަމަ ތި ހިއްސާކޮށްލި މައުލޫމާތަކަށް. އަޅުމެން އުއްމީދު ކުރަނީ ތިބޭފުޅުން ތި ފަށާ އެހެންތޯ ސެޕްޓެމްބަރު މަހުގެ ކޯސްތަކުގަ ހަމަ ތަރުހީބު ލިބިގެން ދާނެ ކަމަށް. ދެން މިއާއެކީގަ އޭގެ ފައިދާ އަޅުމެންގެ ގައުމަށް މުޖުތަމަޢަށް ވެސް ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.